ป๊าดติโธ่ มืดฟ้ามัวดิน ตั้งแต่เกิดมาข้อยก็ยังบ่เคยเห็นว่าหน้าฮ้านหมอลำคนจะหลั่งไหลกันเข้ามาเบิ่งหลายขนาดนี้ เสียงวิหกเวทีแทบแตก คนแห่หลั่งไหลมาเบิ่งน้องอ๊ะอายกับพ่อนกพงศกร ทักทายสบายดี FC แฟนคลับ น้องอ๊ะอาย สกุณพร ลูกของพ่อนกพงศกรแห่งวงเสียงวิหก กลายเป็นกระแสฮือฮาเข้ามาทันที หลังจากมื้อคืนนี้ได้ไปแสดงอยู่งานแห่งหนึ่งอยู่ที่เพชรบูรณ์ ได้รับการต้อนรับอย่างอบอุ่นกันล้นหลามเลย ชาวเพชรบูรณ์บอกได้เลยว่าทั้งจังหวัดแห่กันมาเบิ่งเหมือนกันกับว่าอยากเห็นหน้าน้องอ๊ะอาย สกุณพร ว่าซั่นเด้ สองพ่อลูกคู่บุญจัดหนักจัดเต็ม บ่คิดบ่ฝันว่าทั้งเพชรบูรณ์จะฮู้จักนกพงศกร จะฮู้จักน้องอ๊ะอาย สกุณพร ขนาดนี้ เจบ่าวลาวไปเบิ่งแล้วเบิ่งอีก เบิ่งแหม เบิ่งแล้วเบิ่งอีก คิดแล้วคิดอีก จะเฮ็ดคลิปได้แนวใดน้อ คนมาหมดเมือง กะดังว่าหั้นแหละ เบิ่งแหม น้องอ๊ะอาย สกุณพร กะบ่ธรรมดา ท่านผู้ชมเอ้ย จั่งว่าแต่งตัวสวยงามตามสไตล์ลูกนกพงศกร คันเอ่ยถึงเรื่องหมอลำ เอ่ยถึงวงหมอลำ มันก็มีหลายวงหลายคณะ ที่เฮาจำหน้าจำตากันได้ มีคณะใหญ่ๆ สี่ห้าหน้าคณะ เวลาไปลงบ่อนใดก็วิกแตกทุกบ่อน สังกะสีแตกทุกครั้ง แต่ว่าบ่คิดบ่ฝันว่าวงเสียงวิหกปีที่ 6 มันจะออกมาดีขนาดนี้ ซึ่งก่อนหน้านี้ก็เห็นหยุดการหยุดงานไปช่วงคณะหนึ่ง บ่เห็นมีการมีงานแสดง เพราะว่าเกิดเรื่องเกิดราวที่ว่าพระพันปีหลวงเนาะ เพิ่นจากไป บางบ่อนก็ได้ยกล็อกยกเลิกไป ก็เลยได้อยู่เนาะ ก็เห็นอิริยาบถของน้องอ๊ะอายกับพ่อนกพงศกรพากันไปเบิ่งหมอล็อกหมอลำ เห็นบ่ล่ะ แล้วค่ำคืนที่ผ่านมานี่ก็ได้ยกทัพไปที่เพชรบูรณ์เนาะ รถทุกคันผ่านหน้าของบ้านน้องอ๊ะอายไป ย่าลำก็มาถ่ายคลิปโบกมือนำส่งทีมงาน ซึ่งมันเป็นภาพบรรยากาศเห็นแล้วก็รู้สึกว่าอบอุ่นขนหัวลุก องค์กรของเสียงวิหกบ่แม่นธรรมดา เป็นองค์กรของคนวัยรุ่น อายุ 30 ต้นๆ แต่คุณภาพคับแก้ว เทียบเท่ากับวงที่สร้างมา 30-40 ปี อันนี้มันคือเรื่องขนหัวลุกเด้ ตัวนี้ข้อยเว้าเรื่องจริงเด้ คิวงานของเสียงวิหกนี่เทียบเท่ากับวงที่สร้างมา 30-40 ปี นั่นหมายความว่าจั่งใด นั่นหมายความว่าการบริหารงานของพ่อนกพงศกรกับย่านุ เก่งกล้าสามารถไล่แล่นนำเนาะ แย่งการตลาด แย่งส่วนแบ่งทางการตลาดของวงใหญ่ๆ ที่สร้างมา 50-60 ปีก็มี บางวงนี่สร้างมา 50-60 ปี บางวงสร้างมา 30-40 ปี แต่ว่านกพงศกรเฮ็ดได้จั่งใด ญาดส่วนแบ่งทางการตลาดได้ ปีหนึ่งๆ นี่คิวงานจนฮับบ่หวั่นบ่ไหว 200 คิวงาน อัพเกือบ 300 คิวงาน คันฮับได้นี่ก็คงจะได้ 300 คิวงาน มันจึงเฮ็ดให้นกพงศกรตั้งวงสองขึ้นมา เพื่อเป้าหมายอยากฮับงานเสริม ล้นจากวงใหญ่กะวงน้อยฮับไป แต่ตั้งแต่ข้อยติดตามวงเสียงวิหกมา ข้อยก็บ่เคยเห็นเวทีเกือบแตกขนาดนี้ สนามแทบแตกขนาดนี้เนาะ ด้วยความว่าปีกายนี่ข้อยมาติดตามเสียงวิหก คือติดตามจนช่วงท้ายๆ ฤดูกาลแล้ว อาจจะบ่ได้เห็นเรื่องราวแบบนี้บ่ หรือว่ามันบ่เคยเกิดขึ้นบ่ อาจจะมีคือกันเนาะ วิกแตกสนามแตก แต่ก็บ่เคยแตกแบบยิ่งใหญ่ขนาดนี้ ข้อยเชื่อว่าแบบนั้นนะ แล้วมาเบิ่งมื้อคืนนี้ ป๊าดโธ่ ก่อนที่จะฮอดมื้อแสดงกับทีมงานเสียงวิหกก็พากันไป น้องอ๊ะอายก็ไปก่อนหน้า ได้ไปถ่ายรูปถ่ายฮอย อยู่จุดชมวิวของเมืองตัวนั้นหั่น โอ้ย หมอกเต็ม ก็ใส่หมวกอย่างดี พากันไปกินข้าวเปียก พากันไปกินก๋วยเตี๋ยว กับย่าลำเพิ่น ก็เป็นตาฮัก เป็นตาซัง เป็นตาแพง น้องอ๊ะอาย สกุณพร ก็หลาย แล้วก็บ่คิดบ่ฝันว่าชาวเพชรบูรณ์นี่นะ จะออกมาเบิ่งหมอลำขนาดนี้ โอ้โห ทุกคนเอ้ย อันนี้คือมันเหนือความคาดหมายไหม สำหรับ FC แฟนคลับก็เหนือความคาดหมาย อันนี้เจบ่าวลาวมองว่าแบบนี้นะ เจบ่าวลาวคิดว่าแบบนี้ ด้วยความว่าเขาเจ้ายับยั้งการเฮ็ดงานรื่นเริงเนาะ ก็บ่ได้ยับยั้งดอก เขาเจ้าจำกัด ต้องเปิดเสียง ต้องนั่นนั่นนี่ แต่บังเอิญว่าท้องถิ่นนั้นอาจจะหยุด เซาไปเลย บ่อยากให้เฮ็ดงานเลินๆ เพื่อเป็นการเคารพกราบไหว้แม่พระพันปีหลวงเนาะ บังเอิญมาละมีวงเสียงวิหคเข้าไป มันก็เลยเฮ็ดให้คนจักอดจักออมมาหลายมื้อหลายวัน พากันออกมาปลดปล่อยอารมณ์ตนเอง พากันมาระเบิดใส่ที่หน้าเวทีของเสียงวิหค มันจึงก่อให้เกิดภาพบรรยากาศแนวนี้ขึ้นมา โอ้ย ข้อยเห็นแล้ว ครั้งหนึ่งในชีวิตข้อย มันจะมีโอกาสได้ไปยืนอยู่หน้าเวทีหมอลำแนวนี้บ่ ข้อยอยากไปสัมผัสเบิ่งนะ อันเครื่องเสียงนี่บ่ให้เว้าดอก ขนาดเครื่องเสียงที่เขาเอามาแต่งใส่ในรถอยู่ในประเทศลาวเนี่ย เอามาเปิดกายหน้าบ้าน มันยังหูดับตับไหม้ แต่ถามว่าสะใจบ่ สะใจ ถ้าหากว่าเฮาเป็นคนอยู่ในเหตุการณ์นั้น แต่ถ้าคนอยู่นอกเหตุการณ์ก็ลักไล่หูว่าซั่นเด้ แต่ข้อยอยากไปยืนอยู่หน้าเวที อยากได้สัมผัสบรรยากาศแบบนี้ บ่ว่าจะเป็นเวทีใดก็แล้วแต่ สาวน้อยเพชรบ้านแพงวงหนึ่งวงสอง เสียงวิหควงหนึ่งวงสอง ศิลปินภูไท ระเบียบวาทะศิลป์ เสียงอีสานเหล่านี้เป็นต้น ตอนสมัยเสียงอีสานข้ามมาเล่นอยู่ที่สนามกีฬาใหญ่หลัก 16 นครหลวงเวียงจันทน์ ข้อยก็บ่ได้ลงมา ตอนนั้นข้อยอายุราวๆ ประมาณจักปี สิประมาณ 12 13 ปี ข้อยยังอยู่หลวงพระบางอยู่ ยังอยู่หลวงพระบางอยู่เด้ ท่านผู้ชม เนาะ แต่ว่าตอนใหญ่นี่ คันกรณีว่าคันอายุข้อยส่ำนี่นี่ นั่นแหละข้อยก็ต้องได้ลงมา แล้วก็มีรถไฟให้ขี่ และข้อยก็เชื่อว่าคนอยู่ทางหลวงพระบาง คนอยู่ภาคเหนือ ก็ต้องนั่งรถไฟมาเบิ่งเสียงอีสานแน่นอน คันกรณีว่าตอนนั้นมีรถไฟน่ะ แต่ว่าหลังจากนั้นแล้วก็บ่มีวงหมอลำใหญ่ของหมอลำไทยข้ามมาเล่นฝั่งลาวจักเทื่อเลย ตอนนั้นคือเขาเปิดสนามกีฬาใหม่หั้นนะ แล้วก็เชิญของวงเสียงอีสานมา แม่นกน้อยมา มีอ้ายปอยฝ้าย ยายแหลม ยายยง พ่อใหญ่สาลี พิธีกรเนาะ โฆษกกันแหละเฮาว่าเนาะ แล้วก็มีพ่อหลอด มีคำมอดก็มา ยายจื้น มาครบทีม สมัยนั้นตลกดังๆ ป๊าดโธ่ เป็นกระแสฮือฮา มาเบิ่งดู ปัจจุบันนี่ ยุคนี้เป็นยุคข้าวยากหมากแพง ยุคทันสมัย มาเบิ่งว่าผู้ใดจะจ้างหมอลำไทยมาเล่นอยู่ฝั่งลาว ให้เฮามาติดตามกันเบิ่ง เจบ่าวลาวมองว่าอีกประมาณบ่กี่เท่าใดปีนี่ต้องมีแหละคนจ้างมาแน่นอน เพราะปัจจุบันนี้ สมัยก่อนน่ะ ส่วนสิได้เสียงอีสานมาเล่นเนาะ 3 ปีพุ้นได้จ้างล่วงหน้า 3 ปีเลย แต่ว่ามาปัจจุบันนี้มีตัวเลือกหลายแล้ว วงหมอลำก็ตัวเลือกหลาย อาจจะบ่หายากคือสมัยก่อน ท่านผู้ชม เอาเป็นว่านี่เป็นเรื่องราวดีๆ สำหรับพ่อลูกคู่บุญน้องอ๊ะอายกับพ่อนกพงศกร เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นก็ส่งข่าวมาหาเจบ่าวลาวได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ผู้ใดกดไลค์กดแชร์ ขอให้ได้เงินหมื่นเงินแสนเงินล้าน ขอให้ถืกหวยเบอร์ใหญ่ก็แล้วกัน ฝากไว้ส่ำนี้ละ สบายดี